มื้อจูดบั้งไฟบ้านการสวิต ประจำวันที่ 20 มิถุนายน 2569 บ้านการสวิต ธวัช ธวัชบุรี ไฟกำลังขึ้นอยู่พี่น้อง โอ้ หลายฐานอยู่ คนมาหลายอยู่พี่น้อง คนมาหลาย เขาเจ้าเบิ่งบั้งไฟกันอยู่ ดีฟ้าฝนตก โอ้ นั่นเห็นอยู่นั่น นั่น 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 นี่ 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 ว่าเบิ่งกล้องนี่จังเห็นนี่ ไฟบ้านการสวิตพี่น้อง มีสี่ฐาน ฐานจูดสี่ฐาน คนมาเบิ่งหลาย คนมาเบิ่งหลาย แน่นตึ๊บเลย รถจอดบ่ได้ แต่หลวงพ่อต่างๆ มันรอดตัวแล้ว ต้นคูณตัดสินขนาด เดี๋ยวต้องมาฝากเขาแล้วก็มีฝากเขา ต้นคูณตัดสิน 20 ฐาน ครับผม พี่น้องคุณไปอยู่กับเบิ่งเอาครับ ในสมัยบรคุณให้ซ้ำนั่นนะครับ ตามลงมา ตึง 331 คะแนน 331 คะแนน เบิ่งคนหลายครับ คนหลาย โอ้ คนแน่นเลย ฐานจูด เบิ่งฐานจูด ฐานจูด โอ้ คนหลายอยู่ โอ้ เป็นตะมื่น เป็นตะตีลังกาดิ เป็นตะตีลังกาดิ ย่างระวังเด้อ อึบ โอ้ โอ้ ห้ามเล่นการพนันครับเพิ่นว่า ไว้วันจันทร์ตื่น เบิ่งบั้งไฟสิขึ้นพี่น้อง เบิ่งบั้งไฟสิขึ้น คนแน่นตึ๊บ โอ้ สี่ฐาน 52 ลงเลย พญาจะว่าหยัง ว่าหยัง ถ่ายรถ ถ่ายรถ เอาเนี่ย ว่าหยัง ว่ากันว่าหยัง ฮะ มากินบักเงาะ โอ้ มากินบักเงาะ มาแต่บ้านโนนสวรรค์ โอ้ย มาก็บ่ชวนกัน เมื่อก่อนน่ะเราอยู่คนละหม่อง เห็นแต่ขี่มอไซค์อยู่มาตลอด เออ ก็สิมานี่ล่ะ มานไป มานไป มาไทย นำเพิ่นไปขึ้นมา บั้งไฟขึ้นลงไป ไหลเฮอยังได้ มันก็แล้วแต่มันครับ เออ แล้วแต่มัน ห่อเงินไปยะ ห่อไง เอ้ย หาเงินไปยะ หาเงิน โอ้ หลายฐานเลย ไว้ยังไงตัวเลขว่าเป็นแนวทาง ตัวเลขที่ชัดเจนแล้ว มันแจ้ง อ๋อ นั่งต่อพี่น้อง นั่งต่อ โอ้ นั่งต่องามเลย นั่งต่อไปแล้ว โอ้ นั่งต่อ บ่ได้เอา นั่งต่อ สี่ฐานพี่น้อง ฐานนี่ฐานหนึ่ง ไฟล้าน โอ้ บั้งไฟล้าน ไฟล้านมาแล้ว ไฟล้าน ฝนอยากตกแน่พี่น้อง มื้อนี้ฝนอยากตกแน่ เลี้ยวมาเลย เลี้ยวมาเลย นี่ บั้งไฟล้าน โอ้ บั้งไฟล้าน ใช่ เทพดาวเหนือ บั้งไฟเทพดาวเหนือ บ่ต้องยก เทพดาวเหนือ เทพดาวเหนือขึ้น โอ้ คน เป็น สถานีพี่น้อง บั้งไฟล้านสิขึ้นแล้ว บั้งไฟบ้านนี่ แม่นบ่ บั้งไฟบ้านนี่ เดี๋ยวสิแม่นตัว แล้วก็เทพลาวเหนือ เทพลาวเหนือ โอ้ย นี่บั้งไฟบ้านนี่ เนี่ยบรรยากาศ โอ้ย มากันแล้ว โอ้ย บรรยากาศ ลืมงัวแล้ววะ ลืมงัวแล้ววะ ลืมบ่เป็น ลืมงัวแล้ววะ เออ มาจักคน ฮะ มาสองคน พ่อใหญ่จันทร์ พ่อใหญ่จันทร์ พ่อใหญ่จันทร์ว่า พ่อใหญ่จันทร์ เมียใหม่ พ่อใหญ่จันทร์ ฮะ พ่อใหญ่จันทร์เอาเมียใหม่แล้ว โอ้ย ให้ย่างดีเด้ เอ๊ะ โอ้ย จังได๋สมพ่อเพิ่นบ่ได้เข้าสนามงัวเว้ย หางไฟ โอ้ หางไฟ หางไฟเว้ย โอ้ เทพดาวเหนือขึ้นสนามแล้วพี่น้อง พ่อจันทร์ก็มาพู้น พ่อจันทร์มาว่า มาแต่บ้านคำปักหนามแม่นบ่ล่ะ คำปักหนาม เดี๋ยว ให้บั้งไฟ 10 บั้งไฟล้าน บั้งไฟล้านขึ้นแล้ว บั้งไฟล้าน บ้านจานสวิตพี่น้อง บ้านจานสวิต ไฟล้าน เทพดาวเหนือเป็นผู้สร้างสรรค์พะนะเพิ่นว่า เทพดาวเหนือผู้สร้างสรรค์ สถานที่บ้าน มันเอาบั้งไฟล้าน ไฟล้าน ฐานใหญ่ เป็นฐาน มีทีมงานเทพดาวเหนือ ถ่ายรูปแม่ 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 เดี๋ยว เดี๋ยว ไป บ่ นั่งต่อ มายืนนำแน่ นั่งต่อ ไปครับ หนึ่ง สอง อีกรูปหนึ่ง โอเค เอาวาง วางไว้ก่อน ไว้ก่อน ไว้ก่อน เดี๋ยว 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 พ่อ พ่อ เดี๋ยวขึ้นสนามพี่น้อง ต้องใส่คนดึง ต้องใส่คนดึง มันมีหลอก มีหลอกอยู่ข้างนี้ มีแนวดึงอยู่ข้างนี้ หลอก คนสิดึงแต่คน สิดึงขึ้นบ่ สร้างไรพะนะ กล้าสร้างไร บ้างใดพี่น้อง อ๋อ สร้างไร คนสิหาดึงบั้งไฟขึ้น คนสิจะคนดึง ไฟล้าน คนหลายพี่น้อง คนหลาย บ้านจานสวิต จานสวิต ไฟใหญ่ เป็นฐานใหญ่ ฐานเหล็ก โครงเหล็กมาตรฐาน โครงเหล็กแบบมาตรฐานเลยพี่น้อง ครับ สำหรับมื้อนี้นะครับ บอลหลวงพูดไป 18 บ้านครับ ไป ไปแข่งเลย หัวเนี่ย มากหน้าหลายตาพี่น้อง คนบักหลาย เจ้าว่าไปเป็นไป คนหลายพี่น้อง คนหลาย ถอย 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 อันตราย บั้งนี้สิขึ้นแล้วพี่น้อง บั้งนี้สิขึ้นแล้ว บั้งไฟ ไฟบ่ บั้งไฟ ไฟนี่ ไฟหลายๆ ฟ้ามันเปิด เดี๋ยวฟ้าเปิด เดี๋ยวว่ามัน แม่นบ่ ฝนตกทำหางมันบ่คือเนาะ คือ มันต้องให้มีทรงไง บ่ มันบ่ทรงแล้ว เออ เด้ เด้ เปียกเนาะ เรียบร้อยแล้วครับ 13 ขออนุญาต ขออนุญาตขออนุญาตเด้อ ขึ้นสูงสูง ลงตาตา ตรงไกลๆ เอาเวลาได้หลายๆ ไปทีมงาน เทพศิริ จงโชคดี สาม สอง หนึ่ง เออ โอ้ ไปได้สวย อย ช่างถอย 10 ล้านกำลังขึ้นพี่น้อง กำลังขึ้น นั่งต่อ ครับ ไปที่ยืนหางเล็กน้อย ยังบ่ นะครับ โอ้ นางต่อคนสวย 10 ล้านกำลังขึ้นพี่น้อง มันก็ดึง เขาดึงกันทุกคน โอ้ ดึงหลาย คนหลาย ดึงล้าน เบิ่งบั้งไฟล้าน เปิดตัวมาเอาบาง ถึงจะได้อาหารได้ก็ยังบ่มีวันเสร็จนะครับ บั้งไฟล้านดึงขึ้นแล้ว ตอนนี้ 180 ครับไป ช่องน้ำเงินบนเขาที่แก้นะครับ บอกไว้ครับ เป็นตัวของหา นี่ อย่าเล่นไกล อย่าเล่นไกล นี่ครับ น้ำเงินบนเขาที่แก้นะครับ ไป นี่ นะ 200 ผ่าน นี่ แล้ว นี่เป็นการไปที่เป็นการที่เป็นการ ครับ ขอเสื้อทุกคน มันก็ดึง จ้องตาจะเป็นตาผู้บ่าวเฮาแล้วส่องตา อย่าเฝ้าตายหันนี้ ผีดองดำปีปี อย่าเฝ้าขี่ดอกเฮือกาย ขอดำเด้อ ขอทีมงานบั้งไฟล้าน โชคดี ห้า สี่ สาม สอง หนึ่ง ไป ระวังเบียดนะครับ ระวังเบียดเด้อ เอาไปลองระวังเบียดนะครับ ระวังเบียด ระวังเบียดเด้อ ระวังเบียด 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 ระวังเบียดด้วย บอกกันว่าเบียดได้หรอ ระวังเบียดเด้อ ระวังเบียด บั้งไฟ มาเบิ่งเด้อ คะแนนคณะกรรมการเพิ่นมาตัดสินอยู่นี่ คณะกรรมการ เปิดก่อนครับ เขาตีร้อยไปเลย แบบ ความชัดเจน เขาเมฆเฉยบ่ เช็คก่อนครับ อยู่นะครับ หางดี บ่มีหยังห่างเทศล่ะ ครับ ทุกอย่าง คณะกรรมการ มา ช่วงแรกๆ แต่ยังมีดันเล็กๆ น้อยๆ นะครับ ผมมันเป็นสูงร้อยพันกว่าบาท เบาๆ ครับผม ลงแบบเสียง ลงแบบเสียง ศูนย์เวลาครับ ส่วนบางนะครับ น้อง น้องกัปตันเลยครับ น้องกัปตันเลยนะครับ น้องกัปตันเลยบ้างครับ กัปตันสองนะครับ ลงทะเบียนนะครับ ตุ่มลูกเปิดเรียบร้อย ฟ้าบิดาดิน กัปตันสองอยู่ฐานสี่นะครับ ออกเป่าเดียว นี่เดี๋ยวถามไม่นั่ง ถามแล้ว ทางเพชรเจริญสามนะครับ มาต่อของเป่าเดียว หนูเป็นคนยโสค่ะ แต่บั้งไฟมาจากทางศรีสะเกษ บั้งไฟคือ รู้จักบ่ บั้งไฟคือว่าจั่งใด ยังกับพระขาว แล้วก็ของพ่อเป่าเปียวค่ะ อ๋อ เป่าเปียว งานต่อ ไฟกำลังเลย แอดเทวดา ขวัญใจมหาชน ขึ้นสูงสูง ลงตาตา ตกเรื่อยๆ ก็ไม่ได้หลายๆ ไปที่นั่น ออย เจริญ จงโชคดี สาม สอง หนึ่ง ไป ไปเติมด่วน ดูกัน ดูกันไปครับ ไว้ตามชีวิตเราส่งก่อนพี่น้อง เวลากัน ก่อนจะออกตัวออกทีนะ ดูกันไป ไว้ตามชีวิต ขึ้นไปนะ เพราะว่าจะไปบ่ได้แล้ว เดินขึ้นมานี่ ครับ ประมาณ 16:47 แล้วพี่น้อง บั้งไฟก็เหลือบักหลายบั้งอยู่ มีบั้งนี่ก็ขึ้นห้างไปแล้ว บั้งนั่นก็กำลัง ไปทุกคนทุกคนมาประมาณบอกว่า เอาบั้งไฟเหลืออีกหลายอยู่พี่น้อง เอา ผมก็สิเดินทางกลับ บ้าน ไปครับ ไปหลายๆ กอง พี่น้อง เอา สวัสดีครับ รถลงถนน เนี่ย ร้อยเอ็ด กำลังสองคนน่ะ เอาเคลียร์ทางเลยเด้อ เคลียร์ทางเลยเด้อ เอาเงินน่ะ เอาไปไหนเพิ่นเนี่ย เอากระเป๋าเงิน